어젯밤에 꾸었던 꿈에 나는 너의 노래가 되어 작은 숨소리 그 위를 걷는 가장 예쁜 소리로 사랑을 말했네. 빛이 드는 창가에 걸린 바래져간 그림 속에 나 망토를 입고 하늘을 나는 너의 영웅이 되어 남겨져 있네. 영원히 시들지 않은 꽃이 되어 바람이 불며 너의 곁에 햇살 아래 나란히 걷던 우리 집 앞 그 모든 길목에 뒤돌아보며 손을 흔들며 매일 오가는 너를 바라보겠네. 고 윤영아 소령, 고 한상국 상사, 고 조천영 상사, 고 황도연 중사, 고 서우원 중사, 고 박동혁 병장, 고 이창기 중위, 고 최한권 원사, 고 남기훈 원사, 고 김태석 원사, 고 문규석 원사, 고 김경수 상사, 고 안경환 상사, 고 김종환 상사, 고 민평기 상사, 고 최종환 상사, 고 정종률 상사, 고 신선준 상사, 고 박경수 상사, 고 강준 상사, 고 박석원 상사, 고 임재엽 상사, 고 손수민 중사, 고 심영빈 중사,
조정규 중사, 고 방일민 중사, 고 조진영 중사, 고 문영욱 중사, 고 박보람 중사, 고 차균석 중사, 고 이상준 중사, 고 장진선 중사, 고 서승원 중사, 고 서대호 중사, 고 박성균 중사, 고 김동진 중사, 고 이용상 하사, 고 이상민 하사, 고 이재민 하사, 고 이상희 하사, 고 이상민 하사, 고 강현구 하사, 고 정범구 병장, 고 김선명 병장, 고 안동엽 병장, 고 박종훈 병장, 고 김선호 병장, 고 강태민 상병, 고 나현민 상병, 고 조지훈 상병, 고 정태준 일병, 고 장철희 일병, 고 한주호 중위, 고 서정우 하사, 고 문광욱 일병, 공연으로 함께하겠습니다. 네, 영주 서비 간악봉사단에서 함께 하실 거고요. 네, 2014년에 창단해서 12년 동안 이렇게 저희 지역 행사가 있을 때마다 늘 앞장서서 함께 해주시는 분들입니다. 네, 오늘은 우리 바다를 지켜낸 영웅들의 숭고한 정신을 기리는 곡들로 여러분과 함께 하도록 하겠습니다. 큰 박수로 연주 청해 주시기 바랍니다.
고귀한 희생을 기리고 또 그 숭고한 정신을 이어가기 위해서 함께해 주신 내빈 여러분과 그리고 많은 시민 여러분들께 먼저 감사 인사를 드리겠습니다. 네, 오늘 행사는 이제 잠시 후 국민의례를 시작으로 헌화와 헌시 낭송, 기념사, 추모사, 추모 공연과 끝으로 내빈들의 기념 촬영 순으로 진행되겠습니다. 오늘은 추모의 마음으로 별도 내빈 소개 없이 헌화로 대신함을 양해해 주시기 바랍니다. 네, 그럼 다시 한번 자리 정돈과 함께 핸드폰 마지막으로 확인하셔서 진동이나 무음으로 바로 바꿔주시길 부탁드립니다. 네, 우리의 바다 서해 평화와 번영으로 젊음을 바친 우리 영웅들을 기억하며 지금부터 제11회 서해 수호의 날 기념식을 경건한 마음으로 시작하겠습니다. 먼저 국민의례가 있겠습니다. 내빈 여러분께서는 모두 자리에서 일어나셔서 전면에 국기를 향해 주시기 바랍니다. 네, 경례. 나는 자랑스러운 태극기 앞에 자유롭고 정의로운 대한민국의 무궁한 영광을 위하여 충성을 다할 것을 굳게 다짐합니다. 다음은 애국가를 제창하겠습니다. 반주에 맞춰 4절까지 부르겠습니다.
있겠습니다. 헌화는 영주시장 권한대행님을 시작으로 도의회 의장님과 시의회 의장님, 보훈지청장님의 단독 헌화와 그리고 합동 헌화로 보훈안보 독립 관련 단체장님, 도시 낭독이 있겠습니다. 김복희 경상북도 여성문학회 회장님께서 오늘 헌시 낭독을 준비해 주셨는데요.
네, 2001년 문학세계 수필과 그리고 세계문인협회 문학상 대상 등 많은 작품상을 수상을 하셨고 또 수필집, 장밋빛 인생, 풍기인삼 사랑의 힘 등의 저서로 또 유명하신 분입니다. 네, 한국문인협회를 비롯해서 한국시조시인협회, 오늘동인, 영주문인협회에서 활동하고 있습니다. 김복희님의 오늘 우리는 서해의 푸른 바다를 떠올립니다. 하지만 결코 고요하지 않았던 바다입니다. 파도 소리만큼이나 많은 희생의 이야기가 흐르는 그곳, 조국을 위해 용감히 싸웠던 서해 수호 영웅들의 숨결이 느껴집니다. 쓰러진 6 용사의 이름을 기억합니다. 그들의 용기는 끝까지 흔들리지 않았고 마지막 순간까지 조국을 가슴에 품고 있었습니다. 그리고 천안함의 아픔을 우리는 기억합니다. 46명의 용사가 차가운 바닷속으로 사라지던 그 밤, 대한민국 전체가 슬픔으로 울었습니다. 하지만 그들의 희생은 결코 헛되지 않았습니다. 우리는 그들의 희생을 가슴 깊이 새기고 있습니다. 연평도를 덮친 폭격의 순간도 우리는 잊지 않습니다. 그때 2명의 해병이 조국을 위해 목숨을 바쳤습니다. 그들의 용기는 우리 모두의 가슴을 뜨겁게 했습니다. 이 모든 희생은 단지 가그가 아닙니다. 지금 우리가 누리는 평화와 자유는 그들이 있었기에 가능한 것이었음을 우리는 절대로 잊지 않을 것입니다. 서해를 지킨 모든 영웅들이여, 당신들의 이름을 우리는 잊지 않겠습니다. 55명의 영웅들이 남긴 빛나는 발자취는 우리 마음속에 별처럼 빛나고 있습니다. 우리가 매일 평범하게 보내는 오늘, 그 일상의 평화는 결코 당연한 것이 아님을 당신들의 희생 위에 피어난 꽃임을 잘 알고 있습니다. 또 기억해야 합니다. 서해 수호 영웅들이여, 우리는 당신들의 정신을 본받아 흔들림 없는 안보와 단단한 결의를 가슴에 품고 이 땅의 평화와 안보를 지켜나가겠습니다. 북한의 도발과 위협은 여전히 끝나지 않았지만 우리가 하나 되어 그 위협을 이겨낼 것입니다. 더욱 단단해진 국방력과 결집된 마음으로 당신들이 지켜낸 서해를 우리가 지켜내겠습니다. 영웅들이여, 이제 걱정하지 마십시오. 우리가 당신들의 희생을 헛되이 하지 않고 더 평화롭고 밝은 내일을 향해 나아갈 것입니다. 당신들이 남긴 용기와 헌신을 이어받아 다음 세대에서 더 강한 대한민국을 물려주겠습니다. 오늘 서해 수호의 날을 맞아 당신들의 희생 앞에 고개 숙여 깊이 감사를 드립니다. 우리 모두는 이 자리에 서서 다짐합니다. 영원히 잊지 않고 영원히 기억할 것입니다. 서해 수호 영웅들이여, 고맙습니다. 당신들의 희생을 영원히 기억하며 이 마음 영원히 이어가겠습니다. 영웅들을 기리는 헌시를 낭독해 주셨습니다. 김복희님의 기억의 약속 함께 하셨습니다. 네, 그럼 바로 이어서 김재선 영주시 제양군인회 회장님의 기념사가 있겠습니다. 존경하고 사랑하는 향군 동지 여러분,
기본이 바로 선 대한민국의 어떤 도시 영주시 애국 시민 여러분과 3대 국군장병 및 경북전문대학교 R&T 생도와 영광중학교 지도교사와 함께하신 자랑스러운 학생 여러분, 훌륭한 조항으로서 대한민국의 영토는 한반도와 부속 도서로 한다고 정하고 있습니다. 나아가 헌법 제4조에서는 대한민국은 통일을 지향하며 자유민주적 기본 질서에 입각한 평화적 통일 정책을 수립하고 이를 추진한다라고 명시하여 통일의 의지와 방식과 목표를 분명히 하고 있습니다. 아직도 6.25 전쟁이 끝나지 않은 한반도 국토 분단의 현실에서 헌법 제3조가 명시하고 있는 국가의 주권이자 불가침의 최고 권한인 영토 복권, 우리의 서해 바다를 지켜내고자 국방의 의무를 수행하다 고귀한 생명을 바친 서해 수호 용사는 대한민국의 역사를 지켜간 가장 위대한 용사들이라고 생각하면서 이들의 이름을 가슴속에 되새기는 오늘은 3월 27일 11번째 서해 수호의 날입니다. 이 뜻깊은 행사에 참석하신 존경하는 영주 시민 여러분, 보훈가족과 학생 및 국군장병 여러분, 그리고 엄태현 영주시장 권한대행 부시장님과 보훈단체장님, 기관단체장님 여러분, 조국의 바다를 지키다 사망하신 55분의 서해 수호 용사들의 이름을 기리며 호국 영웅들의 숭고한 위국 헌신에 다시 한번 머리 숙여 다 함께 깊은 경의를 표합니다. 내 사랑하는 귀한 아들을, 이 세상에 하나뿐인 장래를 약속한 내 오빠를, 사랑하는 지아비와 내 아버지를 잃은 아픔을 가슴에 품고 살아오신 유가족 여러분과 그날의 치열했던 전장에서 뼈아픈 기억을 안고 살아가는 참전 장병들께도 진심 어린 위로의 말씀을 전합니다. 우리 민족은 수천 년의 유구한 역사 속에서 수많은 외침과 시련을 온몸으로 이겨내며 이 땅을 지켜왔습니다. 특히 6.25 전쟁 이후 지금까지 75년간 우리는 끊임없는 북한의 도발과 위협을 겪어왔으며 서해 앞바다에서는 2002년 제2연평해전, 2010년 천안함 피격 사건, 또한 연평도 포격전으로 55분의 장병이 전사하고 2분의 민간인도 희생되는 큰 아픔을 겪어야만 했습니다. 존경하는 애국 시민 여러분, 그리고 보훈가족과 호국정신을 배워나가는 영광중학교 학생들과 국방의 실전 현장에서 국가안보의 소중함을 온몸으로 체험하며 생활하는 국군 장병 여러분, 러시아와 우크라이나 전쟁이 4년째로 접어들며 장기화되고 미국과 이란의 전쟁으로 중동 지역의 갈등은 상상을 초월하는 화염과 죽음으로 휩싸이게 하면서 소중한 천부인권이 무참하게 짓밟히면서 국제안보 정세가 요동을 치고 세계 경제는 석유 파동을 안고 글로벌 위기로 걷잡을 수 없이 치달아가고 있습니다. 이러한 혼란 속에서도 북한 김정은은 우리를 더 이상 동족이라고 부르지 않겠다고 호언하면서 작년에만 15번의 미사일을 발사하며 한반도 평화를 위협하고 있고 또 한미연합방어훈련을 공격훈련이라고 빙자해 최근 동시에 10여 발의 미사일을 동해안으로 발사하는 도발을 감행했습니다. 이렇듯 국가안보의 중요성이 그 어느 때보다 절박한 시기에 서해 수호 용사를 추모하는 기념식을 통해 우리 모두는 다시 한번 국가안보의 소중함을 가슴 깊이 깨닫고 국방의 의무를 수행하는 장병들과 또 이 자리에 제복을 입고 지역사회에서 시민의 재산과 목숨,
재난으로부터의 안전을 지켜주는 제복 입은 공무담임자에게 존경의 예를 표하는 사회 분위기를 조성하는 데 우리 모두가 함께 노력해 갈 것을 엄중하게 당부드리며 보수의 성지 경상북도 안보당국에게 엄중하게 당부 말씀을 드립니다. 엄연히 우리 경상북도에도 포항, 경주, 영덕, 울진에 우리의 영예인 동해를 연하고 있으면서도 영토 곳곳을 수호하다 숨진 영웅들을 기리는 서해 수호날 행사가 없다는 데 대해서 우리는 영주시 향군과 보험가족은 이 시대 안보 정체성 위기를 어떻게 극복해 갈 것인가에 대해 크게 걱정을 하면서 내년부터는 경상북도에서도 서해 수호날 행사가 치러지기를 염원합니다. 영토 곳곳 굉장히 중요한 화두라는 것을 명심하시기를 바랍니다. 앞으로 이 자리에 함께하신 자치단체장으로 시민들을 섬기겠다고 출사표를 던지신 분들과 민의의 대변자가 되시겠다는 분들도 영주 시민 안보의식 고취에 여러 형태로 정신을 바짝 차려 주시기를 각별하게 당부를 드립니다. 청춘의 때에 푸른 제복을 입고 위국 헌신 군인본부를 다한 분들 덕분에 오늘의 대한민국 번영이 가능했다는 사실을 다시 한번 상기하시기를 바라며 오늘 이렇게 뜻깊은 행사에 참석해 주신 엄태현 영주시장 권한대행 부시장님과 경상북도의회 박성만 의장님, 영주시의 김병기 의장님과 의원님 여러분, 경북보훈지청 전선희 지청장님, 임동진 3.260부대 3대 대장님을 비롯한 국군장병 여러분, 진연수 경북전문대학교 제301 학군단장님과 생도 여러분, 그리고 여러 보훈단체장님께 진심 어린 감사의 말씀을 전하면서 끝으로 함께하신 모든 분들의 마음을 모아서 바다 위 창공에 영원히 빛나는 호국의 별이 되신 서해 수호 영웅 55위께 거듭 깊은 존경과 추모의 마음을 바치며 머리 숙여 다 함께 편안한 안식을 기원합니다. 영웅들이 보여주신 뜨거운 호국 정신과 국가에 대한 끝없는 충정을 본받고 이어가는 것이 영주시 제향 군인회와 애국 시민과 이 자리에 함께하신 학생들의 책무임을 결코 잊지 않겠습니다. 감사합니다. 혁은! 제향군인회 회장님과 함께 하셨습니다. 네, 이어서 엄태현 영주시장 권한대행님의 추모사가 있겠습니다. 시민 여러분, 국가유공자와 유가족, 그리고 향군 회원과 내빈 여러분, 오늘 우리는 제11회 서해 수호의 날을 맞아 서해를 지키다 끝내 돌아오지 못한 영웅들을 기억하기 위해 이 자리에 모였습니다. 그날 서해 바다는 차가웠습니다. 그러나 그들의 가슴은 뜨거웠습니다. 그들은 물러서지 않았습니다. 피하지 않았습니다. 오직 조국을 위해, 오직 전우를 위해 끝까지 그 자리를 지켰습니다. 2002년 제2연평해전, 2010년 천안함 피격, 그리고 연평도 포격전까지 그 이름 하나하나에는 우리가 결코 잊어서는 안 될 이름 하나하나가 조국이었던 55인의 용사들이 있습니다. 서해 보성은 멎었지만 그날의 희생을 향한 우리의 기억과 감사는 오늘도 그리고 내일도 결코 멈추지 않을 것입니다. 조국의 안녕과 국민의 평화를 위해 헌신한 이들의 정신은 오늘의 대한민국을 떠받치는 힘이며 우리가 반드시 지켜야 할 민족의 자부심인 것입니다.
존경하는 시민 여러분, 평화는 저절로 주어지지 않습니다. 누군가의 결단, 누군가의 희생, 그리고 끝까지 지켜내려는 의지 위에 비로소 세워집니다. 서해의 젊은 용사들은 자신들의 생을 걸고 그 사실을 우리에게 증명했습니다. 그들의 희생 위에 오늘의 대한민국이 있고 그들의 용기 위에 지금의 우리의 일상이 존재할 수 있습니다. 존경하는 영주 시민 여러분, 우리 영주는 나라가 위기에 처했을 때 가장 먼저 일어섰던 의향의 고장입니다. 단종 복위 운동의 비극 속에서도 금성대군과 영주의 선비들은 죽음을 알면서도 정의를 선택했습니다. 피끝 마을의 전설처럼 정의와 외로움을 위해 흘린 선열은 정축지변을 거쳐 대한광복단으로 이어지며 오늘의 영주의 정신이 되었습니다. 그리고 그 정신은 서해를 지킨 용사들의 정신과 다르지 않습니다. 우리 영주의 이름을 달고 32년간 서해를 지켜온 초계함이 있었습니다. 영주함은 제1연평해전에 참전해서 조국의 바다를 수호한 자랑스러운 전투함이자 상징적인 존재였습니다. 또한 영주함은 우리 영주시와 자매 결연을 맺고 시민과 청소년들에게 안보의식과 공동체에 대한 책임의 가치를 몸소 느끼게 한 뜻깊은 동반자였습니다. 조국 수호의 역사는 이렇듯 우리 영주의 역사와도 닿아 있습니다. 이제 우리가 대답할 차례입니다. 나라를 위해 우리는 무엇을 할 것인가? 영주시는 국가여공자를 끝까지 예우하고 유가족의 아픔을 함께 나누며 시민과 함께 더 단단한 안보 공동체를 만들어 가겠습니다. 나아가 정의롭고 든든한 도시, 나라를 지탱하는 도시 영주로 다시 한번 우뚝 설 수 있도록 하겠습니다. 나라의 부름에 응하여 조국의 바다를 지키다 산화하신 서해 수호 영웅들께 다시 한번 머리 숙여 깊은 경의를 표합니다. 서해 영웅들이여 이제 편히 쉬십시오. 대한민국과 영주가 여러분들을 영원히 기억하겠습니다. 감사합니다. 생각하게 해준 우리 영주시장 권한대행님의 추모사 함께 하셨습니다. 네, 계속해서 박성만 경북도의회 의장님의 추모사가 있겠습니다. 먼저 서해 수호의 날을 다시 한번 각인되도록 우리 영주 시민들에게 잊지 않겠다라는 각오를 만들어 주신 김재선 제한군의 회장님, 우리 안동 공원지청의 부지청님께서 일부러 오셨는데 오늘 제가 식전에 이철우 지사를 소개했는데 이 서해 수호의 날을 우리나라가 참 기가 막히는 나라예요. 이게 2002년, 2010년도에 사건이 터지고 나서도 6년 뒤에 대한민국에서 기념식을 가졌어요. 정권이 바뀔 때마다 국가 안보의 의식도 조금씩 달리 보는 희한한 나라였어요. 그래서 이게 아무리 선거 기간이라 하더라도 경상북도에서 유일하게 서해 수호의 날을 기념하는 영주에 잠깐 들려서 안보의식에 대한 각성을 한번 짚어야 되지 않느냐라고 해서 지사께서 아까 다녀가셨던 겁니다. 이 55인의 용사가 내 조국 대한민국의 호국의 간성으로 젊음을 던졌습니다. 우리나라는 1950년도 6.25 전쟁이 나고 지금까지도
76년간 전쟁을 하고 있는 나라입니다. 지금 이 자리에 청소년들이 와 계시지만 세계에서 가장 긴 전쟁이 서구 유럽 역사의 100년 전쟁이라는 게 있어요. 이제 24년 동안 남북이 통일하지 못하면 전 세계에서 가장 오랜 전쟁을 하는 나라가 이 한반도인 것입니다. 이 한반도의 전쟁을 종식시키고 5천만 국민과 7천만 국민이 함께하는 그 나라를 기리기 위해서 우리 모두는 오늘 이 자리에 만든 것입니다. 우리나라는 안보의식의 불감증으로 전 세계가 지금 하약고로 변질되고 있습니다. 트럼프 대통령이 사회주의 국가인 베네수엘라를 정리하고 또 독재 45년의 이란을 정리하는 과정에서 이제 마지막 남은 게 어디겠습니까? 한반도입니다. 우리 모두에게 다시 한번 뼈아픈 시련이 올 수도 있겠다. 그래서 대한민국은 다시 한번 역동하는 나라로 가기 위해서는 오늘 같은 서해 수호의 날을 한시라도 잊어서는 안 되고 55인 용사의 죽음이 헛되지 않다는 것을 우리 5천만 국민들이 하나가 되새기는 그런 뜻깊은 날이 되었으면 하는 것이 제 바람입니다. 다시 한번 학생 여러분들 자랑스러운 대한민국에 태어난 것을 행운으로 생각해 주시길 바라겠습니다. 선배님들의 기억을 꼭 여러분들이 지켜주시길 바라겠습니다. 감사합니다. 네, 추모사 박상만 경북도의회 의장님과 함께 하셨습니다. 계속해서 김병기 영주시의회 의장님의 추모사를 함께 하겠습니다. 영주시의 의장 김병기입니다. 우리는 제11회 서해 수요날을 맞아 조국을 위해 목숨 바친 호국 영웅들을 추모하기 위해 이 자리에 섰습니다. 서해 수는 나른 제2 연평도 해전 천안 피격 연평도 폭격 도발에서 나라를 지키다 희생되신 용사들의 넋을 기리는 날입니다. 속에서도 끝까지 우리 바다를 지켜줬습니다. 2010년 천안함 피격으로 46명의 용사가 목숨을 잃었습니다. 연평도 폭격 도발 해병 장병과 무고한 민간인 희생이 되었습니다. 그들이 흘린 피로 지켜진 이 땅 위에서 오늘은 사는 우리의 결코 그들의 희생을 잊어서는 안 됩니다. 평화는 저절로 주어지는 것이 아니라 철저한 대비와 강한 안보의식을 위해서만 유지될 수 있습니다. 오늘 이 자리에서 단순한 추모를 넘어 대한민국을 지키겠다는 열렬한 다짐을 새롭게 하는 시간이 되길 바랍니다. 영웅들이 여시어 희생 헛되지 않도록 우리 모두 국가 안보의 중요성을 다시 한번 깊이 새기고 그 뜻을 이어가야 할 것입니다. 이 뜻깊은 자리를 마련해 주신 영주지향군의 김재선 회장님과 관계자 여러분께도 깊은 감사의 말씀을 드립니다. 또한 유가족들께서도 깊은 위로와 존경을 전합니다. 영웅들이시여 부디 편히 쉬십시오. 그 이름 그 정신 영원히 기억하겠습니다. 감사합니다. 계속해서 전선희 경북 북부보훈지청장님의 추모사 함께 하겠습니다. 자리를 함께 해주신 국가유공자와 보훈가족 그리고 영주 시민 여러분, 오늘 우리는 이곳 선비의 고장 영주에서 조국의 바다를 지키기 위해 청춘을 바친 서해수호 55용사의 고귀한 희생을 기리기 위해 모였습니다. 영주의 선비 정신이 불의에 굴하지 않는 대쪽 같은 기계를 상징하듯 제2연평해전과 천안함 피격,
그리고 연평도 포격전의 영웅들이 마주했던 거친 파도 속에는 오직 내 나라를 지키겠다는 일편단심의 애국심만 있었습니다. 영웅들이 목숨 걸고 지켜낸 서해의 평화는 오늘 우리가 소백산 아래 평온한 일상을 누리는 든든한 뿌리가 되었습니다. 우리 경북 북부보훈지청은 영주 시민들과 함께 이분들의 헌신이 잊히지 않도록 보훈가족을 정성으로 예우하고 그 나라 사랑 정신을 미래 세대에게 전하는 데 최선을 다하겠습니다. 숭고한 희생 앞에 깊은 경의를 표하며 오늘 행사를 준비하신 영주시 제안군인회와 참석해 주신 모든 분들께 감사드립니다. 강철 같은 기계로 바다를 지킨 영웅들이시여 조국의 푸른 산천에서 영원한 안식을 누리시길 기원합니다. 감사합니다. 네, 우리 서해 수호 영웅들의 헌신이 잊혀지지 않도록 네, 경북 북부보훈지청에서도 최선을 다해 주시겠다라는 말씀을 추모사를 통해 전해주셨습니다. 네, 오늘 이 자리에 함께 하직을 전해주셨는데요. 추모사를 제가 대신 전해드리도록 하겠습니다. 네, 오늘은 바다를 지키다 쓰러져간 그들의 숭고한 희생이 결코 잊혀져서는 안 될 대한민국의 역사이며 우리가 반드시 기억해야 할 제11회 서해 수호의 날입니다. 국가는 그들의 희생에 끝까지 책임을 다해야 하며 명예를 지키는데 한치의 소홀함도 없어야 합니다. 우리는 그들의 희생을 기억하고 더 강한 대한민국, 더 안전한 대한민국을 만들어 나가야 합니다. 다시 한번 서해를 수호하다 장렬히 산화한 영웅들의 명복을 빌면서 그들의 희생과 헌신을 영원히 잊지 않겠습니다. 라고 전해주셨습니다. 네, 제가 대신 낭독으로 여러분께 전해드렸습니다. 네, 그럼 계속해서 서해 수호 용사들의 숭고한 넋을 기리는 추모 공연의 시간을 갖겠습니다. 차가운 바다 위에서 피어올린 용기와 헌신은 오늘날 우리가 누리고 있는 이 평화의 뿌리가 되었습니다. 그 고귀한 희생을 잊지 않겠다는 다짐을 담아서 오늘 영웅들의 넋을 달래고 추모의 뜻을 꽃으로 바치는 특별한 무대가 되겠습니다. 오늘 무대를 열어주실 분은 사단법인 한문화 아트비전 대표인 이혜란 대표인데요. 오늘 헌화무로 그 숙연한 마음을 표현해 주시겠습니다. 네, 이혜란 대표님의 헌화무 지금부터 숙연한 마음으로 함께 감상해 주시기 바랍니다. 가시리가 꽃이 피기 전에 사랑 남겨놓고 어디 가시 다시 웃으며 볼 수 있게 내 사랑아 보고픈 사랑 가신 그 길에 만발한 꽃이 가득하니
네, 호국영웅들의 넋을 달래는 이해란 대표의 몸짓이 우리 가슴속에 깊은 울림을 남긴 것 같습니다. 영웅들의 이름이 이 평되길 소망해 봅니다. 네, 이상으로 제11주년 서해 수호의 날 기념식을 모두 마치겠습니다. 내빈들은 기념 촬영이 있습니다. 무대 쪽으로 올라와 주시기 바랍니다. 네, 참석해 주신 모든 분들께 다시 한번 감사의 인사 올립니다. 네, 그리고 헌화하지 못할 각 기관의 단체